কিতা কইতাম? আপনার মনে যা চায় তাই বলতে পারবেন। জুনালি আফা। বেটাইন্তর অনুমতি ছাড়া বেটাইন্তর পকেটো আত হারানি নিষিদ্ধ। এবার শুটিং স্পট থেকে লাইভে আসছেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শিপলু রাহাত আক্কেল আলী ভাই। লাইভে এসে তিনি ওনার নতুন শুটিং স্পটটা আমাদের সাথে শেয়ার করেছেন। তো চলুন আমরা দেখে আসি ওনারা কোন লোকেশনে বা কেমনে শুটিং করতেছেন। ইটা অইলো আমরার শুটিং স্পট। ওই দেখউক্কা সাদা বক, ও যে বাসা দেখরা, ও বাসা আমরার ইউনিট। আর ইটা অইলো আউটডোর কাজ করি আমরা। ধান খেত, ধান খেতর মাঝে সাদা সাদা বক, ওই দেখউক্কা দেখা যার। খুবই সুন্দর একটা এরিয়া। দেখছইন নি? খুব সুন্দর, বিকালকুর রোদ পড়ছে, বিকালকুর রোদটা পড়ছে, এরিয়াটা খুব সুন্দর। আমরা সব আছি ইনো। বাবা, উবাও, উবাও, উবাও। আমরা যাইতাম না, একটা সিকোয়েন্স কাটিয়ে দিন। আমরার মিম সাব্বির আফা আছইন। তো আস্তাগফিরুল্লাহ, তোমার চাচা বা। ও চাচা, চাচা আইছে। মিস সোনালী আক্তার। আসসালামু আলাইকুম। আর তো জুতা কেনে? আটি আইছি। কোনা থাকি আটি আইলে? ওবাদি। ওবাদি আইছইন তাইন। বন্দেদি। মিস রূপালী আক্তার। কিতা? নাম, আমার নাম আছে, অনেক সুন্দর একটা নাম আছে। কিতা নাম তোমার? সাদিয়া আফরিন। ও, সাদিয়া পরোটা। ও আচ্ছা, খুব ভালা। এই নামটা আপনারা এমন একটা জিনিস করছেন, আল্লাহ। আল্লাহ। ইয়া ভাই মনে হয় 2-3 দিন মাঝে খাইছইন না, ডেগ লইয়া আটরা। খাওয়া দাওয়া বন্ধ, তাইন ডেগ লইয়া আটরা আপাতত। ইটা অইলো আমরার শুটিং স্পট। আরে উরুতায় নাও। আমরা অন্য কাজ করি, ওটা আমরার নতুন স্পট। খুব সুন্দর জায়গাটা, আসলে জায়গাটা খুব সুন্দর। আপনারারে দেখাইলাম বিকালকুর রইদর। বাংলার আও, অনেক একটা সিকোয়েন্স কাটমু, আও। দেখউক্কা, কত নির্জন এরিয়া, তবে জায়গাটা খুবই সুন্দর, চমৎকার একটা জায়গা। আমারে দেখাইলায় না দেখি। দেখাইতে না নি আমারে? অবশ্যই। কলা দুশমনি আমার লগে? জি না, জি না, কোনো দুশমনি নাই। কিতা কইতাম? আপনার মনে যা চায় তাই বলতে পারবেন। জুনালি আফা। বেটাইন্তর অনুমতি ছাড়া বেটাইন্তর পকেটো আত হারানি নিষিদ্ধ। ও তো কথা, পকেটো তা কিতা? বড়, ওই বড়। এটা তো মহিলাইন্তর জিনিস। আচ্ছা গো আফা, তুমি আমার বড় বইন। বড়ই মহিলাইন্তে খাইতা বা পুরুষে খাইতা পারতা না, ইটা কুনু আনো লেখা আছে নি? আছে, আছে। না, অবশ্যই আছে। কারণ টক জিনিস হইলো গিয়া মেয়েদের ফেভারিট জিনিস, এটার প্রতি তো ছেলেরার কোনো লোভ যাওয়াটা। আমি তোমারে কই, টক দেখলে সবর জিভরাত পানি আয়, অখন ছেলে হোক আর মেয়ে হোক, আমারও আইছে, একটা খাইলে। আচ্ছা, খাইলাউক্কা। তে আমার পাওনাটা দিলাউক্কা। মজা, যে জাত মজা। ও ভাইরা। হয়তো। হ্যাঁ। কিতা বে? হ্যাঁ? কিতা বা? হ্যাঁ, হ্যাঁ। না, খাইতাম না। আর গাইজ, ভিডিওটা যদি আপনাদের ভালো লাগে তাহলে একটা লাইক দিবেন, চ্যানেলে নতুন হলে সাবস্ক্রাইব করে রাখবেন পরবর্তী ভিডিওগুলো পাওয়ার জন্য।